ఖమ్మం జిల్లా సత్తుపల్లి మండలంలోని JVR సింగరేణి ఓపెన్ కాస్ట్లో 2 రోజుల నుంచి కురుస్తున్న భారీ వర్షాల కారణంగా 40,000 టన్నుల బొగ్గు ఉత్పత్తి నిలిచిపోయింది. మధిర నియోజకవర్గంలో వైరా నది చింతకాని మండలం చిన్న మండవ సమీపంలోని మున్నేటి వాగు ఉధృతంగా ప్రవహిస్తున్నాయి. మున్నేటిలో ఉన్న లంక పొలంలో 100 గొర్రెలు వరదలో చిక్కుకున్నాయి. ఒక మొద్దు సహాయంతో ఈదుకుంటూ గొర్రెల కాపరి ఒడ్డుకు చేరుకున్నాడు. దీంతో ప్రజలను అప్రమత్తంగా ఉండవలసిందిగా అధికారులు సూచించారు.